భూకంపం సంభవించింది. భూకంపం దాటికి భారీగా భవనాలు కూలిపోయాయి. శిథిరాల కింద చాలా మంది ఉన్నారు. నేపాల్లో సంభవించిన భూకంప ప్రభావం ఇటు భారత్లో కూడా కనిపించింది. ఢిల్లీలో కూడా నేపాల్ భూకంప ప్రభావం కనిపించింది. దీంతో ఢిల్లీలో ప్రజలు కూడా భయాందోళనకు గురయ్యారు. రాత్రంతా రోడ్లపైకి వచ్చారు. కంటి మీద నిద్ర లేకుండా రాత్రంతా భయంగా రోడ్లపైన గడిపిన పరిస్థితి కనిపిస్తోంది. ఢిల్లీ, యూపీ, బీహార్లోనూ నేపాల్ భూకంప ప్రకంపనలు సంభవించాయి. నేపాల్లోని జదర్కోట్లో భూకంప కేంద్రం ఉన్నట్టుగా చెప్తున్నారు అధికారులు. 6.4 తీవ్రతతో ఈ భూకంపం సంభవించిందని చెప్తున్నారు. నేపాల్లో సంభవించిన భూకంపం చాలా మందిని పొట్టన పెట్టుకుంది. వందలాది మంది గాయపడ్డారు. ఆసుపత్రుల్లో ఇంకా చాలా మంది చికిత్స పొందుతున్నారు. రాత్రి సుమారు 11 గంటల సమయంలో భూకంపం సంభవించడంతో ప్రజలంతా భయభ్రాంతులకు గురయ్యారు. ఇళ్ల నుంచి బయటకు వచ్చిన దృశ్యాలు RTV స్క్రీన్ పైన చూడొచ్చు. భయంగా రాత్రంతా రోడ్లపైనే గడుపుతున్న దృశ్యాలు RTV స్క్రీన్ పైన చూస్తున్నాం. చాలా మంది ఇప్పటికీ ఆసుపత్రిలో చికిత్స పొందుతున్నారు. నేపాల్లో కుప్పకూలిన భవనాల శిథిరాల కింద చాలా మంది చిక్కుకున్నారు. ఫలితంగా మృతుల సంఖ్య ఇంకా పెరిగే అవకాశం ఉంది అని అధికారులు చెప్తున్నారు. యుద్ధ ప్రాతిపదికన సహాయక చర్యలు కొనసాగుతున్నాయి. శుక్రవారం అర్ధరాత్రి నేపాల్ను ఈ భారీ భూకంపం వణికించింది. భారీ భూకంపం కారణంగా భవనాలు ఏ విధంగా కూలిపోయాయో RTV స్క్రీన్ పైన మనం చూస్తున్నాం. భూకంప కేంద్రం ఎక్కడుందో కూడా మనం చూస్తున్నాం. నేపాల్లోని జదర్కోట్లో భూకంప కేంద్రం ఉంది అని అధికారులు చెప్తున్నారు. 6.4 తీవ్రతతో ఈ భూకంపం సంభవించింది. గోడలు కూలిపోయిన భవనాలు, కుప్పకూలిపోయిన భవనాలను కూడా మనం చూస్తూ ఉన్నాం. శుక్రవారం రాత్రి ఈ భూకంపం నేపాల్ను వణికించింది. రిక్టర్ స్కేల్పై దీని ప్రభావం 6.4గా నమోదైందని అధికారులు చెప్తున్నారు. అదే సమయంలో ఢిల్లీ, నేషనల్ క్యాపిటల్ రీజియన్ సహా ఉత్తరాదిన పలు రాష్ట్రాల్లోనూ ఈ భూకంప ప్రభావం కనిపించింది. వేలాది మంది రోడ్లపైకి వచ్చి భయంగా రాత్రంతా గడిపారు. ప్రధాన భూకంపం తర్వాత కూడా స్వల్ప స్థాయి ప్రకంపనలు సంభవిస్తూ ఉండడంతో రాత్రంతా ప్రజలు రోడ్లపైనే జాగారం చేశారు. నేపాల్ పశ్చిమ ప్రాంతంలోని జదర్కోట్, రుకుమ్ వెస్ట్ జిల్లాలో అర్ధరాత్రి ఈ భూకంపం సంభవించింది. జదర్కోట్కు ఈశాన్య దిక్కున ఉన్న రమిదంద అనే గ్రామాన్ని భూకంప కేంద్రంగా గుర్తించారు. ఉపరితలం నుంచి 10 కిలోమీటర్ల లోతున పలకాలలో ఈ భూకంపం చోటు చేసుకున్నట్టుగా అధికారులు చెప్తున్నారు. 10 కిలోమీటర్ల లోతున పలకాల్లో చోటు చేసుకున్న పెను కదలికల కారణంగా ఈ భూకంపం సంభవించినట్లుగా నేపాల్ నేషనల్ సెస్మాలజీ సెంటర్ తెలిపింది. దీని తీవ్రతకు జదర్కోట్, రుకుమ్ వెస్ట్ జిల్లాల్లో భారీగా ప్రాణ ఆస్తి నష్టం సంభవించిందని అధికారులు చెప్తున్నారు. జదర్కోట్లో 34 మంది మరణించినట్టుగా అక్కడ అధికారులు చెప్తున్నారు. రుకుమ్ వెస్ట్లో 35 మంది మృతి చెందినట్లుగా జిల్లా పోలీస్ అధికారి నామరాజ్ భట్రా చెప్తున్నారు. భూకంపం దాటికి ఈ 2 జిల్లాల్లో చాలా చోట్ల కొండ చర్యలు సైతం విరిగిపడ్డాయి. జదర్కోట్, రుకుమ్ వెస్ట్తో పాటు పలు జిల్లాలలో భూకంపం ప్రకంపనలు చోటు చేసుకున్నాయి. ఈ ఘటన పట్ల నేపాల్ ప్రధానమంత్రి కమల్ దహాల్ తీవ్ర దిగ్భ్రాంతిని వ్యక్తం చేశారు. సహాయక చర్యలు యుద్ధ ప్రాతిపదికన కొనసాగించేలా ఆదేశాలు జారీ చేశారు. భూకంప ప్రభావిత ప్రాంతాలలో అదనపు బలగాలను మోహరింపజేశారు. ప్రత్యేక వైద్య శిబిరాలను కూడా ఏర్పాటు చేశారు. యుద్ధ ప్రాతిపదికన సహాయక చర్యలు కొనసాగుతున్నాయి. శిథిలాల కింద చిక్కుకున్న వారిని రక్షించడానికి అక్కడ ప్రయత్నాలు, రెస్క్యూ ఆపరేషన్స్ కొనసాగుతున్నాయి. శిథిలాల్లో చాలామంది చిక్కుకుని ఉన్నట్టుగా చెప్తున్నారు. వందలాది మంది గాయపడ్డట్టుగా చెప్తున్నారు. ఇప్పటికే 34 మంది మరణించినట్టుగా చెప్తున్నారు. శిథిలాలను తొలగించే రెస్క్యూ ఆపరేషన్స్ కొనసాగిస్తున్న కొద్దీ మృతుల సంఖ్య మరింత పెరిగే అవకాశం ఉందని తెలుస్తోంది. భూకంపం సంభవించిన వెంటనే 34 మంది మరణించినట్టుగా అనుకున్నారు. కానీ ఆ మృతుల సంఖ్య 70కి పైగా పెరిగిందని కూడా తెలుస్తోంది. శిథిలాలను తొలగిస్తూ సహాయక చర్యలు కొనసాగించే కొద్దీ మృతుల సంఖ్య ఇంకా పెరుగుతూనే ఉంది. ఇప్పుడే అందుతున్న తాజా సమాచారం ప్రకారం మృతుల సంఖ్య 128కి చేరినట్టుగా అధికారులు చెప్తున్నారు. భూకంప ప్రభావం, నేపాల్లో సంభవించిన భూకంప ప్రభావం ఏ విధంగా ఉందో RTV స్క్రీన్ పైన చూస్తున్నాం. ఒక్కసారిగా భూకంపం దాటికి భయభ్రాంతులకు గురయ్యారు ప్రజలు. ఈ భూకంప ప్రభావం ఇటు ఢిల్లీ, యూపీ, బీహార్లో కూడా కనిపించడంతో ప్రజలంతా పరుగున ఇళ్లలో నుంచి బయటకు వచ్చేశారు. బయటకు వచ్చి రాత్రంతా రోడ్లపైనే నిద్ర లేకుండా భయంతో గడిపారు. ఒకసారి ఢిల్లీ నుంచి మా ప్రతినిధి రామకృష్ణతో మాట్లాడి మరింత ఇన్ఫర్మేషన్ తీసుకుందాం. రామకృష్ణ, ప్రస్తుతం నేపాల్లో ఉన్న పరిస్థితులు ఏంటి? భూకంపం సంభవించిన 2 జిల్లాలలో సహాయక చర్యలు ఎలా కొనసాగుతున్నాయి? ఇటు ఢిల్లీలో కూడా భూకంప ప్రకంపనలు చోటు చేసుకున్నట్టుగా తెలుస్తోంది. ఏంటి మీ దగ్గర ఉన్న అప్డేట్స్?
సంభవించినటువంటి ఢిల్లీతో పాటు ఢిల్లీ పరిసర ప్రాంతాల్లో కూడా భూకంపం సంభవించింది. ముఖ్యంగా చూసుకున్నట్టుగైతే ఇక నేపాల్లో సంభవించిన భూకంపం నేపథ్యంలో 128 మంది మృతి చెందినట్లు తెలుస్తోంది. తాజా అప్డేట్స్ ప్రకారం చూసుకున్నట్టుగైతే 128 మంది మృతి చెందారు. వేల సంఖ్యలో గాయపడినట్లు సమాచారం అందుతోంది. ముఖ్యంగా హిమాలయంలో దాదాపుగా స్టార్టింగ్లో 5.7 మ్యాగ్నిట్యూడ్లో ఈ భూకంపం సంభవించింది. చాలా ప్రాంతాలు నేలమట్టమయ్యాయి నేపాల్ పరిసర ప్రాంతాల్లో. మరి రాత్రి కావడం వల్ల సహాయక చర్యలు చేపట్టడం చాలా కష్టమైంది. ఈ నేపథ్యంలోనే ఎక్కువ మంది మృతి చెందినట్లు తెలుస్తుంది. కమ్యూనికేషన్ వ్యవస్థ పూర్తిగా ధ్వంసమైంది. తాజా పరిస్థితిని ప్రధాని ఎప్పటికప్పుడు పరిశీలిస్తున్నారు. మరి ఈ నేపథ్యంలో నేపాల్లో భూకంపం వచ్చిన నేపథ్యంలో ఆ ప్రభావం ఢిల్లీ మీద కనిపించింది. ఢిల్లీలో రాత్రి 11:30 గంటలకు టోటల్గా చూసుకున్నట్టుగైతే ఢిల్లీ మొత్తం కూడా ఒక్కసారిగా ఉడికిపడింది. ఎందుకంటే స్పష్టంగా తెలిసింది, మేము కూడా దాన్ని ఫీల్ అయ్యాం. ఎందుకంటే పడుకున్న టైంలో ఒక్కసారిగా మంచం కదిలింది. ఏంటంటే మంచం కదిలిందని చూస్తే భూకంపం వచ్చింది. జనాలంతా రోడ్ల మీదకి పరుగులు తీశారు. పెద్ద పెద్ద బిల్డింగ్స్ నుంచి కూడా జనాలు రోడ్ల మీదకి వచ్చి ఇక ఏం జరుగుతుందని చెప్పేసి భయపడ్డారు. చాలాసేపటి వరకు కూడా అసలు ఇళ్లలోకి వెళ్ళలేని పరిస్థితి మళ్ళీ వస్తుందేమో అని చెప్పి భయం వేసింది. ఎందుకంటే గతంలో భూకంపాలు అనేవి ఢిల్లీకి సర్వసాధారణం. ఎప్పుడు భూకంపాలు వస్తూ ఉంటాయి వెళ్తూ ఉంటాయి. ఎందుకంటే మనకి హిమాలయాస్ దగ్గరగా ఉండటం వల్ల మాకు ఈ ప్రాంతంలో భూకంపం అనేది వస్తుంది. అంటే తక్కువ దీనిలో రేస్లో వస్తుంది. ఏంటి 4 కానీ లేదంటే 3.7 కానీ అలా వస్తుంది. కానీ ఈసారి ఎక్కువగానే వచ్చింది. మరి స్పష్టంగా తెలిసింది. మరి 5.7 వచ్చింది అంటే మాత్రం ఇల్లు నేలమట్టం అవడం ఖాయం అందులో. ఎందుకంటే ఢిల్లీ సేఫ్ ప్లేసే కాదు, ఢిల్లీలో ఎప్పటి నుంచి కూడా భూకంపాలు అయితే మాత్రం తరచుగా వస్తూనే ఉంటాయి. ముఖ్యంగా ఉదయం టైంలో భూకంపాలు ఎక్కువగా ప్రధానంగా వస్తూ ఉంటాయి. మరి ఈ నేపథ్యంలో అధికారులు కూడా ఒక అవేర్నెస్ అనేది ప్రజలకి తీసుకొస్తున్నారు. మరి ఢిల్లీ ఈ ప్రభుత్వం కూడా అవేర్నెస్ తీసుకొస్తుంది. ఎందుకంటే ఎప్పుడైనా భూకంపం సంభవిస్తే ఏం చేయాలి, ఎలా చేయాలి, తప్పించుకోవడానికి ఎలాంటి చర్యలు తీసుకోవాలని కూడా అధికారులు చెప్తా ఉంటారు. అవేర్నెస్ క్లాసెస్ అని, అవేర్నెస్ క్యాంప్స్ అని. ఇక్కడ ఎన్డీఎంఏ, నేషనల్ డిజాస్టర్ మేనేజ్మెంట్ అథారిటీ అనేది ఎన్డీఎంఏ ఈ అవేర్నెస్ ప్రోగ్రామ్స్ అనేది తీసుకొస్తుంది. అయినప్పటికీ కూడా ఎందుకంటే ప్రజల్లో ఒక భయం అనేది ఉంటుంది. ఇప్పుడు అన్ని పురాతనమైన బిల్డింగ్స్ ఉన్న ప్రాంతాలు అయితే మాత్రం ఇంకా చాలా చాలా భయపడాలి. ప్రభుత్వ భవనాలు, అనేక భవనాలు పురాతనమైన ఉన్నాయి ఢిల్లీలో. అక్కడ కూడా చాలా భయానకమైన పరిస్థితి ఏర్పడుతుంది. ముఖ్యంగా రాత్రి వేళలో కానీ భూకంపం కానీ సంభవిస్తే మాత్రం చాలా విధ్వంసమయ్యే అవకాశం ఉంది. ప్రస్తుతం నేపాల్లో అదే పరిస్థితి జరిగింది. భూకంపం దాటికి రుకుం జిల్లాలో దాదాపుగా 120 మంది భూకంపం దాటికి చనిపోయినట్లు తెలుస్తోంది. మరి ఈ భూకంపం కారణంగా మరణించిన కుటుంబాలకు నేపాల్ ప్రధాని పుష్ప కమల్ ప్రచండ సంతాపం ప్రకటించారు. ఈ మేరకు పిఎంఓ కార్యాలయం తన అధికారిక ఎక్స్ ఖాతాలో తెలిపింది. మరి ప్రధానమంత్రి నరేంద్ర మోడీ కూడా ఈ అంశానికి సంబంధించి ఇప్పటికే నేపాల్తో మాట్లాడినట్లు సమాచారం అందుతోంది. నేపాల్కి అవసరమైన సహాయక చర్యలు చేపట్టడానికి కూడా భారత్ సిద్ధమైంది. అలాగే దాంతోపాటు ఢిల్లీలో తాజా పరిస్థితిపై ఇటు కేంద్ర హోంశాఖ మంత్రి అమిత్ షా, ప్రధానమంత్రి నరేంద్ర మోడీ కూడా తాజాగా అధికారులతో చర్చలు జరిపారు. ఎక్కడ ఎలాంటి నష్టం జరగకుండా చూసుకోవాలని చూశారు. అయితే ఢిల్లీలో అంత ప్రాణ నష్టం కానీ ఆస్తి నష్టం కానీ ఏమీ జరగలేదు. కానీ నేపాల్లో మాత్రం భారీగా ప్రాణ నష్టం జరిగింది. మరి భవనాలు కూలిపోయాయి. యుద్ధ ప్రాతిపదికన చర్యలు చేపడుతున్నారు. అర్ధరాత్రి కావడం వల్ల కమ్యూనికేషన్ వ్యవస్థ పూర్తిగా దెబ్బతింటంతో అసలు ఎక్కడికి ఏం జరుగుతుందని తెలియని పరిస్థితి ఉంది. ఇలాంటి పరిస్థితుల్లోనే ప్రాణ నష్టం ఎక్కువ జరిగే అవకాశం అయితే ఉంది. మరి ఏది ఏమైనా సరే ఇలాంటి భూకంపాలు వచ్చిన దాటికి తట్టుకోవడానికి ఒక సిస్టమేటిక్గా ఇప్పుడు వచ్చే కొత్త భవనాలకైతే మాత్రం ఎర్త్క్వేక్ టెక్నాలజీని ఉపయోగిస్తున్నారు. ఎర్త్క్వేక్ టెక్నాలజీ ఉపయోగించి భవనాల నిర్మాణం చేయాలని చెప్పేసి చెప్తున్నారు. ఎందుకంటే ఢిల్లీకి హిమాలయాస్ దగ్గరగా ఉండడం వల్ల ఎప్పుడు హిమాలయాస్లో కానీ, పాకిస్తాన్లో కానీ, నేపాల్లో కానీ, బంగ్లాదేశ్లో కానీ ఎక్కడ భూకంపం వచ్చినా ఆ ప్రభావం కంపల్సరిగా భారతదేశం మీద ఉంటుంది. ముఖ్యంగా ఢిల్లీ మీద, దేశ రాజధాని ఢిల్లీ మీద ఆ ప్రభావం స్పష్టంగా కనిపిస్తుంది. అందుకనే ప్రజలు కూడా దీన్ని ఎప్పుడు వచ్చినా కూడా కంగారు పడకుండా జాగ్రత్తగా చాకచక్యంగా ప్రమాదం నుంచి బయటపడేందుకు మార్గాన్ని ఆలోచించి ముందుకు రావాలని చెప్పేసి కూడా ప్రభుత్వం చెబుతుంది. ఇక్కడ చూసుకున్నట్లయితే పరిస్థితి ఢిల్లీలో ఒకవైపు వాయు కాలుష్యంతో ప్రజలు ఉక్కిరి బిక్కిరైపోతున్నారు. ఇళ్లలో నుంచి బయటికి రాలేని పరిస్థితి ఏర్పడుతుంది. మరోవైపు భూకంపం ప్రజల్ని చాలా తీవ్రమైన భయాందోళనకు గురి చేసింది. నిన్న చూసుకున్నట్టుగైతే 700 ఢిల్లీ ఎయిర్ క్వాలిటీ ఇండెక్స్ 754 హైయెస్ట్ అయిపోవడంతో ప్రజలు ఎవరు కూడా
బయటికి రాకుండా రామకృష్ణ, ఇళ్లలోనే ప్రస్తుతం ఉన్నారు. నేపాల్లో సంభవించిన భూకంపం 6.4 ఉన్నట్టుగా తెలుస్తుంది.